స్టార్ట్. జై శ్రీమన్నారాయణ. నా పేరు హరిత, మా అమ్మ పేరు భారతి, మా నాన్న పేరు సత్యనారాయణరావు, మా భగవద్గీత టీచర్ పేరు శ్రీలక్ష్మి మేడం. ఇప్పుడు నేను 15th chapter test ఇవ్వబోతున్నాను. ఓం శ్రీ పరమాత్మనే నమః. అథ పంచదశోధ్యాయః పురుషోత్తమ ప్రాప్తి యోగః. శ్రీ భగవానువాచ. ఊర్ధ్వమూలమథ శాఖం అశ్వత్థం ప్రాహురవ్యయం ఛందాంసి యస్య పర్ణాని యస్తం వేద స వేదవిత్. అథశ్చోర్ధ్వం ప్రసృతాస్తస్య శాఖాః గుణప్రవృద్ధా విషయప్రవాలాः. అథశ్చ మూలాని అనుసంతతాని కర్మానుబంధీని మనుష్యలోకే న రూపమస్యేహ తథోపలభ్యతే నాంతో న చాతిర్న చ సంప్రతిష్ఠా. అశ్వత్థమేనం సువిరూఢమూలం అసంగశస్త్రేణ దృఢేన ఛిత్వా తతః పదం తత్పరిమార్గితవ్యం యస్మిన్ గతా న నివర్తంతి భూయః తమేవ చాద్యం పురుషం ప్రపద్యే యతః ప్రవృత్తిః ప్రసృతా పురాణి నిర్మాణమోహాజితసంగదోషాः అధ్యాత్మనిత్యా వినివృత్తకామాः ద్వంద్వైర్విముక్తా సుఖదుఃఖసంజ్ఞైः గచ్చन्त्यమూఢాః పదమవ్యయం తత్. న తద్భాసయతే సూర్యः న శశాంకో న పావకः యద్గత్వా న నివర్తంతే తద్ధామ పరమం మమ. మమైవాంశో జీవలోకే జీవభూతः సనాతనः. మనఃషష్ఠానీంద్రియాణి ప్రకృతిస్థాని కర్షతి. శరీరం యదవాప్నోతి యచ్చాప్యుత్క్రామతీశ్వరः. గృహీత్వైతాని సంయాతి వాయుర్గంధాని వాశయాత్. శ్రోత్రం చక్షుస్పర్శనం చ రసనం ఘ్రాణమేవ చ అధిష్టాయ మనశ్చాయం విషయానుపసేవతే. ఉత్క్రామంతం స్థితం వాపి భుంజానం వా గుణాన్వితం విమూఢానానుపశ్యంతి పశ్యంతి జ్ఞానచక్షుషः. యతంతో యోగినశ్చైనం పశ్యంత్యాత్మన్యవస్థితం యతంతోప్యకృతాత్మానः నైనం పశ్యంత్యచేతసः. యదాదిత్యగతం తేజः జగద్భాసయతేఖిలం యచ్చంద్రమసి యచ్చాగ్నౌ తత్తేజో విద్ధి మామకం. గామావిశ్య చ భూతాని ధారయామ్యహమోజసా పుష్ణామి చౌషధీः సర్వాः సోమో భూత్వా రసాత్మకः. అహం వైశ్వానరో భూత్వా ప్రాణినాం దేహమాశ్రితः ప్రాణాపానసమాయుక్తः పచామ్యన్నం చతుర్విధం. సర్వస్య చాహం హృది సన్నివిష్టः మత్తస్మృతిర్జ్ఞానమపోహనం చ వేదైశ్చ సర్వైరహమేవ వేద్యः. వేదాంతకృద్వేదవిదేవ చాహం. ద్వావిమౌ పురుషౌ లోకే క్షరశ్చాక్షర ఏవ చ. క్షరः సర్వాణి భూతాని కూటస్థోక్షర ఉచ్యతే. ఉత్తమः పురుషస్త్వన్యः పరమాత్మేత్యుదాహృతः. యో లోకత్రయమావిశ్య బిభర్త్యవ్యయ ఈశ్వరः. యస్మాత్ క్షరమతీతోऽహम् అక్షరాదపి చోత్తమः. అతోऽస్మి లోకే వేదే చ ప్రథితः పురుషోత్తమः. యో మామేవమసమ్మూఢः జానాతి పురుషోత్తమం స సర్వవిద్ భజతి మాం సర్వభావేన భారత. ఇతి గుహ్యతమం శాస్త్రం ఇదముక్తం మయా నఘ. ఏతద్బుద్ధ్వా బుద్ధిమాన్ స్యాత్ కృతకృత్యశ్చ భారత. ఓం తత్సదితి శ్రీమద్భగవద్గీతాసు ఉపనిషత్సు బ్రహ్మ విద్యాయాం యోగశాస్త్రే శ్రీకృష్ణార్జున సంవాదే పురుషోత్తమ ప్రాప్తి యోగో నామ పంచదశోధ్యాయः. ఈ శ్లోకం ఒకసారి చెప్పండి. శరీరం శరీరం యదవాప్నోతి యచ్చాప్యుత్క్రామతీశ్వరः. గృహీత్వైతాని సంయాతి వాయుర్గంధాని వాశయాత్. కరెక్ట్. నాకు ఇందాక వాయుర్గంధ్వాని అని బాగా వినిపించింది నాకు. కరెక్ట్ అండి, బాగా చెప్పారు. ఏం మిస్టేక్స్ అయితే ఏం లేవు, చాలా బాగా. వెరీ గుడ్, జై గురుదత్త.